ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহিরে হুকুম করছলা, "তুমি আব্দুর রব করমপুরি সাহেবর গেছে যাও, গিয়া কেরাত শিখো।" মাশাআল্লাহ। এর বাদে মক্কা শরীফ যাও, গিয়া কেরাত শিখো। ইতা তান তাসনির উপরে সমস্ত কেরাতর ইলিম আইছে। আইছে যখন, এই যে অত জাগাত কেরাত পড়ার মূল বিচিটা তাইন রুইছইন, এর লাগি মাশাআল্লাহ 3-4 হাজার, 5 হাজার, সমস্ত ওয়ার্ল্ডও কইলে এক 10 হাজার জাগাত আপনার তান ইসালে সওয়াব অইতে আছে। এর মাঝে কোনো সন্দেহ নাই, ইসালে সওয়াব অইতে আছে। এই কোরআনে পাকর খেদমতর যে বা মুহাদ্দিস সাহেব দুনিয়াতে গেছইন গি, রাঢ়াইর মুহাদ্দিস সাহেব, তে আমরা হুতিছি দুজন দারুল কেরাত চলের, খাবে দেখইন যে বদরপুরি সাহেব তো ছিলেন, আইয়া কইরা, "আমার নাতি কুনা?" আমরা তো আস্তা রাইত কাম করতাম, কইলা তাইন ও বাড়িত গেছইন। আটিতরা খালি কইতরা, "আল্লাহ, ই বাজার তো তুমি, আমি যে আল্লাহ তোমার মেহেরবানিতে ই বাজার লাগছে।" দারুল কেরাতর দেখরা। এখন এক সওয়াল অয়, অলি অকলর রুহানি সয়র অয়, এর সম্পর্কে কোনো সন্দেহ নাই। যে সদকা থইয়া গেছইন, খুশি করবার লাগি আল্লায় আরো দেখায়। এই দারুল কেরাতর খেদমতো যারা আছইন, আল্লাহর ওয়াস্তে ইয়ে করবা। আর বদরপুরি রহমতুল্লাহ আখলাক থাকি, রিয়া থাকি বাঁচিয়া থাকতা। এক চেয়ারর মাঝে সামনে বইতা, কোনো আমরা আম্মাইন তাইন আনিয়া মাথা হাতাই রুয়াইতা। তো বেশি অংশ শের পড়তা। এসে আমরা আম্মারে জিগাইলাম, "কিতা পড়িতা, তা তো বুঝি না।" বলে, "ও শের, جب مرو اللہ اللہ میرے ورد زباں، کلمہ توحید میری جان و دل پہ ہو رواں، خاتمہ بالخیر کر خیر الوریٰ کے واسطے۔" মহবুব এলাহি খাজা নিজামুদ্দিন রহমতুল্লাহ আলাইহি। এইভাবে আউলিয়ায়ে কেরামর জিন্দেগি দেখলে দেখা যায় যে দিন দুঃখী মানুষের জন্য। একটু আগে, কোনো আইবার আগে যেন যাই কিছু বাটাবাটি হয়, আমার নায় আরোগুরে, বহুত কম্বল বাটিছইন, সেরা বাটিছইন, আল্লাহ ইটারে কবুল করুক। ইটার সওয়াব তান তান, যারা ইন্তেকাল করিলিছইন, তারার উপরে যাইব, যে কোনো সন্দেহ নেই, ইনশাআল্লাহ। ও শবে বরাত উপলক্ষে নিয়ত আপনে করছইন, যেমন কাইল আমি নিয়ত করছি যে 300 পরিবারকে সাহায্য করতে। এখন আল্লাহ যদি ব্যবস্থা, এক আধ হাজার পরিবার কালকে গিয়া দিলেও খানি দিমু, কারণ ইটা যে মানুষ আয়, ই রোজা হকলেউ রাখইন, বেশ করি বেবা হকলে রাখইন। ইটা দি আপনার ইগুদি ইফতার করবা, সেহরি খাইবা, আর জিয়ারত করইন জানি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. هو أرحم الراحمين. يا أرحم الراحمين. يا أرحم الراحمين. اللهم يا حي يا قيوم، يا حي يا قيوم، يا حي يا قيوم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. ای صبا، ای پیک دور افتادگان۔ হে প্রবাল বাতাস, পাক মদিনার দিকে প্রবাহিত হোক। বিরহের অনলে জ্বলে রহমতে আলম সাহেবের মিলন আকাঙ্ক্ষায় সমস্ত রজনী ক্রন্দন করেছি। عشق ما بر خاک پاک او رسان, আমার নয়নের জল নিয়ে রহমতে আলম সাহেবের কবর শরীফের পবিত্র মাটিতে রাখিও। আল্লাহ, আমাদের মনে একটি আশা, আমরা পাক মদিনায় যাইব। সেহত, তন্দুরুস্তি, সালামতির সাথে, শান্তির সাথে আমাদের মদিনা মুনাওয়ারায় পৌঁছান। یا رب، ہم فقیروں کو پھر مدینے بلانا، طواف خانہ کعبہ نصیب کر۔ আল্লাহ, বাইতুল্লাহ শরীফের তওয়াফ নসিব করো, হজ্জে মকবুল নসিব ফরমাও, ইয়া আল্লাহ। যে ওলির ইসালে সওয়াব উপলক্ষে এখানে আমরা সমবেত হইছি, তান আখলাক থাকি, কিছু কার্যক্রম থাকি থোড়া তুলিয়া ধরার চেষ্টা করব। তান ইসালে সওয়াব যদি এখানে নাও হয়, কোনো অসুবিধা নেই। যারা এই ইসালে সওয়াবর খেদমত করিয়া দুনিয়ার সফর শেষ করিয়া কবরো গেছে, আল্লায় তান তানরে জাযায়ে খায়ের এনায়েত করুন। পরবর্তী বংশধর যারা রাখিয়া গেছেন, এরা যেন এই শান্তির সাথে এই মহফিলটা কায়েম করতে পারেন, এই দোয়া রব্বে করিমের দরবারে রহিল। হযরত, তান আসল নাম মৌলানা শাহ মোহাম্মদ ইয়াকুব বদরপুরি রহমতুল্লাহ, বহুত উপর দরজার আলিম আছলা। কিন্তু ইশক মহব্বত যে কি পরিমাণ আছিল, রহমতে আলম সালাম, রব্বে করিম, আহলে বয়ত, ইশকর মধ্যে ডুবাইলাইছে। شاد باش عشق خود سودای ما، شاد باش عشق خود سودای ما، ای طبیب جمله علت‌های ما. হে আমার প্রেমের জ্বালাতন, তোমাকে মোবারকবাদ জানাই। আমার যত জ্বালা আছে, সবের ঔষধ তুমি। জীবনে তিনি প্রেমের সাগরে ডুবন্ত অবস্থায় ছিলেন। মাঝে মধ্যে এই শের পড়িতা, جب مرو اللہ اللہ ہو میرے ورد زباں، کلمہ توحید میری جان و دل سے ہو رواں۔ আয় আল্লাহ, যখন জিন্দেগি শেষ অই যিবো, মরণের খেয়া পাড়ি দিতা, আল্লাহু আল্লাহ লফজ যেন আমার জবানর মাঝে থাকে। خاتمہ بالخیر کر خیر الوریٰ کے واسطے، রহমতে আলম সালামর উসিলায় আমারে খাতিমা বিল খায়র করো। এখানে নিকটে ওফাতর সময় যারা আছলা, কইছইন, শেষ নিঃশ্বাস ফেলতে সময় দেখা গেছে, চেহারা এত সুন্দর আছিল যে পরিষ্কার হুনা গেছে যে লফজ বার অইছে, আল্লাহ। শেষ। অনো এক কাগজ লটকাইল আছিল, ইটার যোগ গিয়া তাসির অনো পড়ছে, আল্লাহ। বাম দিকে একটু চেহারা ফিরাইছইন, চেহারা মোবারক দেখা গেছে বড় এক কিসিম ওলা ওলা করছে। তার মানে অইলো, যখন ইন্তেকাল অয়, বড় এক পরীক্ষা, শয়তানে পাও পিছলাই দিতো চায়। আয় আল্লাহ, আমরার মৃত্যুর সময় সেই সংকটকালে তুমার দয়ার নজর রাখিও, শয়তানর হামলা থাকি বাঁচাইও, কলমা নসিব করিও। جب مرا اللہ اللہ میرے وردِ زباں، کلمۂ توحید میری جان و دل سے ہو رواں۔ আমরার জিন্দেগির দোয়ার মাঝে একটি বড় জরুরি দোয়া যে আল্লাহ দুনিয়া থাকি নিবার সময় ইমানর সাথে নিতা। জানি না কার জীবন তরি কোথায় আছে। পিছনে যে জীবন ছিল এক ইতিহাস, এক সফর, কোথায় আছে আছে জীবন তরি আমরা জানি না। কখন মওলা ডাক দিবেন জানি না, কিন্তু সব সময় কান্নাকাটি করব, "توفني مسلما وألحقني بالصالحين." جب مرا اللہ اللہ میرے وردِ زباں، کلمۂ توحید میری جان و دل سے ہو رواں۔ মাশাআল্লাহ, আমার আম্মাজান অইলা গি বদরপুরি রহমতুল্লাহ আলাইহির সাহেবজাদা। তান অতি নিকটে 40 বছরের মতো তিনি নির্জন বাসে ছিলেন। শেষ সময় আমরা ডাকিলাম, আমরা কান্দাত গেলাম। তখন দেখছি, মাশাআল্লাহ, তান জবান থাকি তান ওয়ালিদ সাহেব যেলা আল্লায় বার করতা, আল্লাহ কইয়া শেষ নিঃশ্বাস ত্যাগ করছে। তান আসল নাম অইলো মোহাম্মদ ইয়াকুব বদরপুরি, কিন্তু হাতিম তাই, হাতিম আলী নামে বিখ্যাত কেনে, যা কিছু আল্লায় দিতা সব বিলাই দিতা। ই সখাওয়াত। এমনকি আমরার আম্মা এনতানে জুড়ি দিয়া কইতা, সফর থাকি আইয়া অউ পয়সা রাখো, মিসকিনরে দিও, আত খুলো। توفني مسلما وألحقني بالصالحين. আমরা এখানে যারা বসে আছি, অনেকেই কফন পরিয়ে, গোসল দিয়ে, কাঁধে করে নিয়ে মা বাবা সেই লাশ কবরে আল্লাহ তাআলার হাওলা করছে। সেই স্মৃতি ভুলিয়াও ভুলা যায় না। সেই বালাই হাওরের জানাজা ভুলতে পারে? মাঝে মধ্যে আমার ওয়ালিদ সাহেবের মাজারের পাশে বসে সেই স্মৃতি স্মরণ করি, মনে করি, হে অতীত কথা কো, زندگی یوں بھی گزر ہی جاتی، کیوں تیرا راہِ گزر یاد۔ জীবন তো এমনি করে কাটিয়ে দিতাম, কেন তোমার শেষ বিদায়ের দৃশ্য মনে পড়তেছে? অনেকেই এইভাবে আমার মতো মা বাবাকে আল্লাহর হাওলা করে দিয়েছেন কবরে। শুধু মা বাবা নয়, অনেকে অনেক ভিতরে আগুন জ্বলতেছে, আপনজনরে নিয়া কবরো আল্লাহর হাওলা করে দিয়েছে। আমরা যেন তান তানরে না ভুলি, সব সময় দোয়া করতাম আর সদকা খয়রাত করতাম। رب ارحمهما كما ربياني صغيرا. অনেক করুণ জানাজার দৃশ্য মনে পড়ে। বড় আশা করে নিড় বেঁধেছিলাম, একটি পাখি উড়ে গেল। হাজার এতিম আকুল কান্নায় ভেঙে পড়ল। আল্লাহ, অনেকেই আমার মতো বিরহের আগুন জ্বলে। তোমার হাবিবের উসিলায় সবরের তৌফিক এনায়েত ফরমাও। আর যারারে বিদায় দিছি, তারার লাগি দোয়া খয়রাত করার তৌফিক এনায়েত ফরমাও। আমিন। মাহবুবে এলাহি খাজা নিজামুদ্দিন রহমতুল্লাহ আলাইহি নতুন চাঁদ দেখার পরে আম্মাজানর খেদমতো গিয়া দোয়া লইতা গেছইন, কইলা, "বাবা, সামনর চান্দো আমার কার গেছে দোয়া চাইবা।" বুঝিলিলা যে তাইন দুনিয়া থাকি তশরিফ নিবা গিয়া। খুব কান্দিলা আর কইলা যে, "আমারে কার হাওয়ালা করি দিলা?" যারা দিল্লিত যাইন খুব গুরুত্ব সহকারে হানির খসরু খাজা নিজামুদ্দিন রহমতুল্লাহ জিয়ারত করিয়া দুরই কতদিন বইয়া চকুর পানি ফালাই দিলা, বড় ফায়দা অইবো। কইলা নজমুদ্দিন মুতাওয়াক্কিল দরবেশর ঘরো গিয়া চাদর লই হুতে। সকালে আইয়া জিগাইলা, "আম্মা, কার হাওয়ালা করি যাইতা?" আত তুলিয়া কইলা, "আল্লাহ, আমার নিজামরে তুমার আতো সোপর্দ করিয়া গেলাম, দুনিয়া আখিরাতর বাদশা বানাই গেলা।" 11 জন তুগলক বাদশা তান জমানাত গেছইন, কিন্তু বাদশার দরবার থাকি তান ইখান আরো বড় আছে। প্রত্যেক জুম্মাবারে যা কিছু জমিত, ঝাড়ু দিয়া মিসকিনরে বাটিয়া দিত। এর পিছনেও দোয়া, একটা অইলো মার দোয়া, আর একটা তান পীর ও মুর্শিদ, কেউ জিয়ারত করইন তে পাকিস্তান গেলে পাক পটন, বড় আজীব জাগা। একটা গাছ আছে ইনো, ইখানে যেন আধ্যাত্মিক ভাবে ভরপুর। এই গাছের প্রতিটি পাতা যেন জিক্রের মধ্যে মশগুল মনে হয়। তান মুর্শিদে খুব ভুকা আছলা, বউত মানুষ লইয়া কইলা, "বাবা নিজাম, কুন্তা পাইলে আনো।" তান পাগড়ি এক জাগাত গিরা দিয়া লুবি আর নমক লইয়া আইলা, জাল দিলা, খাইয়া বড় মজা লাগছে, পেটর অবস্থায় কইলা, "तुम्हारे लंगरखाने में कम से कम 70 मन नमक खर्च हो।" তুমার লঙ্গরখানাত ডেইলি 70 মন লবণ খরচ অয় জানি। 70 মন না, আরো বেশিও। ই আজীব কারবার। ইখানো বিশাল কারবার আল্লাহ তাআলায় করলা। আলাউদ্দিন খিলজিরে এক গুরে পরামর্শ দিলা যে, "নিজামুদ্দিনে আপনার বলটা লইয়া যাইরা, আপনার যত দরবারর বইন যত আছইন, ইতায় নিয়া নিয়াজ দেইন।" তাইন মার্শাল ল জারি করলা যে কেউ ইখানো কুন্তা দিতে পারতে, পুরুষ আছিল যে কেউ কুন্তা দিতে পারতে। আল্লাহর তরফ থাকি যমুনা নদী দিয়া দেখা গেল খাঞ্চা অকল অন্য জাগা থাকি আপনার আইতেছে, খাইতে খাইতে বাদশার লাগি থুড়া পাঠাইলা, তাইন কইলা, "জীবনে ইলা খানা পাইছি না।" অউ রকম ভাবে পরিবেশ সৃষ্টি অইলে কেউর মনো অয় যে কোনো কেউ কোনোদিন বাধা দিতে পারছে না। হযরত মাহবুব এলাহি খাজা নিজামুদ্দিন রহমতুল্লাহ আলাইহির আশিক আছলা আমির খসরু, জিয়ারত করইন তে পয়লা তান মাজার শরীফ। এক শখস আইছইন বউত বাচ্চা কাচ্চার মালিক, মেয়ে অকল বিয়া দিতা পাররা না, বড় অভাবর মাঝে। তাইন মুলতানর এক বুজুর্গ থাকি চিঠি লেখাইয়া আইছইন, তার গেছে নিজামুদ্দিন রহমতুল্লাহ। হযরত নিজামুদ্দিন রহমতুল্লাহ ফরমাইলা যে, ফজরর বাদ থাকি চাশ ইশরাক পর্যন্ত যা হাদিয়া আইবো রাখি দিও। ই পরিমাণ আইতো 12,000 স্বর্ণ মুদ্রা এর ভিতরে আইছে। সব বেটারে দিলাইছে, সব বেটারে দিলাইছে। সিলসিলার বুজুর্গানে কেরামর এই যে ত্যাগ, আমরা সামনে শবে বরাত, শবে বরাত উপলক্ষে যদি চেষ্টা করি যে আমার প্রতিবেশী দিন দুঃখী মানুষ যারা আছে, যেমন বেওয়া, অন্ধ, মিসকিন, এরারে কিছু খাদ্য দিবার ব্যবস্থা করি, বড় ভালা অইবো। দিতা, যেমন প্যাকেট বানাইছইন, চাউল টাউল ইতা মিলাইয়া দিবার দুই নিয়ম। একটা অইলো নীরবে যদি মারিতা চাইন 20 ফ্যামিলি, 30 ফ্যামিলি, তে আপনে যাউক্কা গি মদিনা মুনাওয়ারা মে চলে যায়, 1500 বছর সাল পহলে। আমি লেখছি তান জীবনী, আলী ইবনে হুসেন জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু। তান জীবন লইয়া মোরাকাবা করলে, মদিনা শরীফ গেলে বকি জিয়ারত করিয়া তান কথা ইয়াদ অয়। ওহ, রাত্রে পিঠে বোঝা লইয়া বাড়ি দিতা গি, সেই পাক মদিনার খেজুর বেদিকা এইভাবে দেখতেছিল যে রহমতুল্লিল আলামিনের আহলে বয়েত হুসেন আলাইহিস সালামের সাহেবজাদা কি করতেছে। রিয়া থাকি বাঁচিয়া যত বেপানা মানুষ আছে, এরার ঘরে ঘরে অউ মাল পৌঁছাই দিতা, কেউ পাত্তা পাইতা না। গোসলর সময় যখন শেষ গোসল দেওয়া অইলো, পিঠির দাগ ধরা পড়লো, যারা ক্লোজ আছলা কইলা, "অউ বস্তার চিন।" অউ ভাবেও আপনে নিজে শবে বরাত উপলক্ষে কিছু মানুষরে দিবার সময় নিয়ত যদি করইন, পুরা সওয়াব আপনে পাইবা। আর লগে নিয়ত করিলাইন যে আমার আপনজন গেছইন গি, আপনার স্ত্রী মারা গেছইন, ভাই মারা গেছইন, বাপ মারা গেছইন, তারার ইসালে সওয়াব। তে ইনশাআল্লাহ দো লাইনে পুরা পৌঁছি দিবা। চেষ্টা করবা এগুলা। হযরত বদরপুরি রহমতুল্লাহ আলাইহির ইসালে সওয়াব খালি কুলাউড়াত অয় না, অন্তত বাংলাদেশো রমজান শরীফো 3-4 হাজার জাগাত অয়। মহফিল 3-4 হাজার জাগাত অয় অনবরত। কেনে? যে তাইন যে তান আজিজ খলিফা ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহিরে হুকুম করছলা, "তুমি আব্দুর রব করমপুরি সাহেবর গেছে যাও, গিয়া কেরাত শিখো।" মাশাআল্লাহ। এর বাদে মক্কা শরীফ যাও, গিয়া কেরাত শিখো। ইতা তান ফাঁসির উপরে সমস্ত কেরাতর ইলিম আইছে। আইছে যখন, এই যে অত জাগাত কেরাত পড়ার মূল বিচিটা তাইন রুইছইন, এর লাগি মাশাআল্লাহ 3-4 হাজার, 5 হাজার, সমস্ত ওয়ার্ল্ডো কইলে এক 10 হাজার জাগাত আপনার তান ইসালে সওয়াব অইতে আছে। এর মাঝে কোনো সন্দেহ নাই, ইসালে সওয়াব অইতে আছে। এই কোরআনে পাকর খেদমতর যে বা মুহাদ্দিস সাহেব দুনিয়া থাকি গেছইন গি, রাঢ়াইর মুহাদ্দিস সাহেব, তে আমরা হুতিছি দুইজন, দারুল কেরাত চলের, খাবে দেখইন যে বদরপুরি সাহেব তো সীমানা আইয়া কইরা, "আমার নাতি কুনা?" আমরা তো আস্তা রাইত কাম করতাম, কইলা তাইন ও বাড়িত গেছইন। আটিতরা খালি কইতরা, "আল্লাহ, ই বাজার তো তুমি, আমি যে আল্লাহ তোমার মেহেরবানিতে ই বাজার লাগছে।" দারুল কেরাতর দেখরা। এখন এক সওয়াল অয়, অলি অকলর রুহানি সয়র অয়, এর সম্পর্কে কোনো সন্দেহ নাই। যে সদকা থইয়া গেছইন, খুশি করবার লাগি আল্লায় আরো দেখায়। এই দারুল কেরাতর খেদমতো যারা আছইন, আল্লাহর ওয়াস্তে ইয়ে করবা। আর বদরপুরি রহমতুল্লাহ আখলাক থাকি, রিয়া থাকি বাঁচিয়া থাকতা। এক চেয়ারর মাঝে সামনে বইতা, কোনো আমরা আম্মাইন তাইন আনিয়া মাথা হাতাই রুয়াইতা, তো বেশি অংশ শের পড়তা। এসে আমরা আম্মারে জিগাইলাম, "কিতা পড়িতা, তা তো বুঝি না।" বলে, "ও শের, جب مرو اللہ اللہ ہو میرے ورد زباں، کلمۂ توحید میری جان و دل سے ہو رواں، خاتمہ بالخیر کر خیر الوریٰ کے واسطے۔" মহবুব এলাহি খাজা নিজামুদ্দিন রহমতুল্লাহ আলাইহি। এইভাবে আউলিয়ায়ে কেরামর জিন্দেগি দেখলে দেখা যায় যে দিন দুঃখী মানুষের জন্য। একটু আগে, কোনো আইবার আগে যেন যাই কিছু বাটাবাটি হয়, আমার নায় আরোগুরে, বহুত কম্বল বাটিছইন, সেরা বাটিছইন, আল্লাহ ইটারে কবুল করুক। ইটার সওয়াব তান তান, যারা ইন্তেকাল করিলিছইন, তারার উপরে যাইব, যে কোনো সন্দেহ নেই, ইনশাআল্লাহ। ও শবে বরাত উপলক্ষে নিয়ত আপনে করছইন, যেমন কাইল আমি নিয়ত করছি যে 300 পরিবারকে সাহায্য করতে। এখন আল্লাহ যদি ব্যবস্থা এক আধ হাজার পরিবার কালকে গিয়া দিলেও খানি দিমু, কারণ ইটা যে মানুষ আইন, ই রোজা হকলেউ রাখইন, বেশ করি বেবা হকলে রাখইন। ইটা দিয়া আপনার ইগু দি ইফতার করবা, সেহরি খাইবা, আর জিয়ারত করইন জানি। মন আমার চলো 1500 বছর আগে সেই পবিত্র মদিনার জন্নতুল বকির পাশে দাঁড়াও। এখানে কারা আরাম করেছেন? আহলে বয়েত, বানাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইব্রাহিম ইবনে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাহাবায়ে এজাম, আম্মে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা থেকে রেওয়ায়ত, এই লাইলাতুল নিসফে শাবানো হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তশরিফ নিয়া জিয়ারত করছে। এবং জিয়ারত করি নেন। জিয়ারতো জোর অওয়া, ইটা মউতরে ইয়াদ করাই দিব। যেমন যে মন আমার এখানে খুব গহীন রাতে কোথায় আসিয়া দাঁড়াইলাম, নিঝুম নিরালা গুলিস্তান। মাঝে মধ্যে যেমন আমার আম্মা আপনজন, তাদের কবরের উপরে কিছু গাছ আছে, শিশির বর্ষিত হয়েছে, মনে হচ্ছে প্রতিটি পাতা যেন কাঁদতেছে এই দিনে। নয়নের জল বারবার মুছে তাদের উদ্দেশ্যে সালাম পেশ করলাম, কিছু পড়াশোনা করলাম এবং আল্লাহর দরবারে দোয়া করলাম। সাধারণত আমি ছোট্ট ছোট্ট এতিম লইয়া গিয়া জিয়ারত করি, অনুভূতি অন্যরকম হয়। জিয়ারত খুব গুরুত্ব সহকারে করবা, মুর্দেগানরে ইয়াদ করবা। এরপরে ইসালে সওয়াবর কথা কইছি যে ইসালে সওয়াব হাজার জাগাত মদনপুরি সাবর ইসালে সওয়াব অয় কোরআনে পাকর খেদমতর কারণে। আল্লাহ আমরারে তৌফিক এনায়েত করউক্কা। اے رب کریم، সুখে দুঃখে আঁধারে আলোতে মজবুত ইমানর উপরে টিকাই রাখ। لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. আয় আল্লাহ, আমরার তওবারে কবুল ফরমাও। সমস্ত জীবনের কসুরি মাফ করে দাও। আইন্দা যে জিন্দেগি বাকি আছে, সহি কাম করার তৌফিক এনায়েত করো। রব্বে করিম, যারারে কবরো নিয়া রাখি আইছি, সেই স্মৃতি ভুলিয়াও মনে নাই। তোমার হাওয়ালা করছি মাওলা, পাক মদিনার বাতাস প্রবাহিত করো, কবরের জিন্দেগির ফিতনা থেকে হেফাজত করো, জান্নাতুল ফিরদাউস নসিব ফরমাও। رب ارحمهما كما ربياني صغيرا. মাওলা, আমরার যারার মাই বাবা গেছইন গি, রহম, কবরো রহম করো। যারার জিন্দা আছইন, আওলাদ অকলে খেদমত করবার তৌফিক এনায়েত ফরমাও, দোয়া লইবার তৌফিক এনায়েত ফরমাও। আয় আল্লাহ, বদদোয়া থাকি বাঁচাও, দোয়া লইবার তৌফিক। আমার আত্মার আত্মীয়, শ্যামল সুন্দর জন্মভূমির বুকে কত গৃহহীন মানুষ, মাথা গুঁজার ঠাঁই নাই, কত এতিম অনাথ, তাদের খেদমত করার তৌফিক নাই, তারার দোয়া লইবার তৌফিক নাই। আল্লাহ, এই মাহফিল থাকি কোনো সাইলরে খালি ফিরাই দিও না। আল্লাহ, যে ওলির ইসালে সওয়াব, তান রুহানি ফয়েজ দিয়া আমরারে বাঁচাও। হযরত গৌসে পাকর ফয়েজ এনায়েত ফরমাও, হযরত গরিব নওয়াজর ফয়েজ এনায়েত ফরমাও, মাহবুবে এলাহি খাজা নিজামুদ্দিন রহমতুল্লাহ আলাইহি, বখতিয়ারে কাকি রহমতুল্লাহ আলাইহির ফয়েজ। ইয়া আল্লাহ, কই আছলা তাইন তাইন, আর আমরা এত অধঃপতন। বুজুর্গ অকলর উসিলা লইয়া, পানা চাইয়ার, আমরারে অধঃপতন থাকি উদ্ধার করো। হযরত শাহজালাল রহমতুল্লাহ আলাইহির ফয়েজ নসিব করো। এই মুহূর্তে যার দিলো যে সদমা আইতেছে, অনেকের অন্তরের অন্তঃস্থলে লুক্কায়িত কত ব্যথা বিরোধ। اللهم صل على سيدنا محمد طب القلوب ودوائها. আল্লাহ, যারার জানো তনো পরেশানি আছে, দূর করি দেও। বিরহের আগুনরে ঠান্ডা করো, ইয়া আল্লাহ। وعافية الأبدان وشفائها, বিমাররে শিফা এনায়েত ফরমাও। يا حلال المشكلات, যার সামনে যে মুশকিল আছে, আসান করি দেও। يا مجيب الدعوات, আল্লাহ, দোয়া লইবার তৌফিক দিন, আমরার দোয়ারে কবুল করো। ইয়া আল্লাহ, জালিম অকলর চঙ্গল থাকি হেফাজত ফরমাও। যত মজলুম তাদের দোয়া শুনো, যত জালিম আছে তাদের নিস্তেজ করে দাও। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, এই সব মানুষরে, আমরারে, আমরার মনের আশা পুরাইয়া পাক মদিনায় নিয়া তওয়াফে খানায়ে কাবা নসিব করো। ইয়া আরহামার রাহিমিন, কোরআনে পাকর খেদমতে জারি রাখিও। আল্লাহ, এই মাহফিলরে কায়েম রাখিও। খেদমতগার যারা গেছইন গি দুনিয়া থাকি, গত ইসালে সওয়াব আইছইন, এমন অনেক চেহারা মনে পড়তেছে, আজকে তারা দুনিয়াত নাই। গরিকে রহমত ফরমাও। بسم الله على أهلي ومالي وولدي. সাইয়্যিদুনা আনাস রাদিয়াল্লাহু আনহুরে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দোয়া শিখাইছিলা, হর আফাত থাকি বাঁচিবার লাগি। আমরা এই ফরিয়াদ করিয়ার, বিসমিল্লাহি আলা আহলি, যে মুমিনে যেন ঘর বানাইয়া আছে, বাচ্চা কাচ্চা লইয়া আছে, আল্লাহ তুমার কুদরত দি হেফাজত ফরমাও। আমরার আওলাদরে হেফাজত ফরমাও। বিসমিল্লাহি আলা মা আতানি আল্লাহ, যা কিছু দিছো আল্লাহ হেফাজত ফরমাও। ইজ্জত হুরমতের মালিক। করজদার অকলর করজ মারবার তৌফিক, বেরোজগারি অকলর রুজির দোয়া। রহমতে আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলায় আমরার তামাম দোয়ারে কবুল আর মঞ্জুর ফরমাইও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. يا الله، يا رب، طب القلوب ودوائها، রহমতে আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উসিলায় যারার অন্তরে আমাদের মতো বিরহের আগুন জ্বলিয়া উঠে, সমস্ত নিশি পোহায় নয়নের, আল্লাহ তানরে শান্তি এনায়েত ফরমাও। খাস করি কোনো আওলাদ দি মা বাবারে কান্দাইও না। যারার বাচ্চা কাচ্চা দূর দেশে আছে, চোখের আড়ালে, যে যেন আছে সালামতে রাখিও আল্লাহ। وأفوض أمري إلى الله، إن الله بصير بالعباد. আমিন। নিরাই দুই কথা হুনউক্কা, আমরার সাব কিবলা, আমরার আসল অইলো নকশবন্দিয়া সিলসিলা নিরাই জিকির। যে পয়লা শ্বাসর জিকির বাতাই দিতা, মুখ জিব্বা বন্ধ করিয়া দম টান দিতে লা ইলাহা, ছাড়িতে ইল্লাল্লাহ। একটা তাসির, শরীরর যে চাইর ভাগের তিন ভাগ ওয়াটার আছে, আতশ আছে, বাদ আছে, খাক আছে, সবর মাঝে গিয়া পড়ে। এইভাবে করেন জানি। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। যারা এই সবক আগে থাকি করিয়া আইরা, বাম সাইডে হার্টর মাঝে খেয়াল করেন জানি যে আল্লাহ, আল্লাহ লফজ এইভাবে করেন। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। প্রত্যেক দিন কমপক্ষে 200 বার দুরূদ শরীফ পড়বা। মুমিনর বহুত বড় হাতিয়ার অইলো দুরূদ শরীফ। বেশি পড়লে বেশি ফায়দা। কোরআনে পাক যারা পড়তা পারইন আপনারা দলাইল খয়রাত পড়ার চেষ্টা করুন। 100 বার ইস্তেগফার শরীফ, খাস করি জুম্মার রাইত খুব বেশি কান্দাকুটা করুক্কা যে আল্লায় কসুরি মাফ করি দিতা, সব দরজা আপনার লাগি খুলি দিবো। পাঁচ ওয়াক্তর নমাজ শান্তিতে পড়লে আল্লায় জীবন শান্তি করি দিবা। আল্লাহ যতদিন হায়াত আছে শান্তিতে নমাজ আদায় করার পর পরের ভালাই যে দেখতে পারে না, তার দুনিয়া আখেরাত নষ্ট অই যায়। মানষর মঙ্গল কামনা করবা, আদ্দীনু আন-নসিহতু, মানষরে ভালা পরামর্শ দিবা এবং মানুষের ভালাই দেখার চেষ্টা করবা, প্রতিবেশী হোক অন্য হোক। বুরাই দেখাত লাগলেও আপনে আরো বুরাইর শিকার অইবা। যদি অন্যের হাজতরে পুরা করবা, আপনার হাজত আল্লায় পুরা করি দিবা। اللهم آمين. الحمد لله، الصلاة والسلام على سيد المرسلين. وأفوض أمري إلى الله، إن الله بصير بالعباد. মওলা, এই জীবন মরণ, মাই বাবা, বিবি বাচ্চা, ইজ্জত, মুমিন অকলর তুমার তো আল্লাহ। কুনু মুমিনরে কুনু ঘাটো জলিল করিও না, ইয়া আল্লাহ। এই মহফিলে দায়বদ্ধ করজদার কেউ থাকইন তে আসান করি দিলাও। আমরারে দুনিয়া থাকি নিবার সময় মুক্ত করিয়া নিও, কুনু হক্কুল ইবাদ লইয়া না নি যাই। আয় আল্লাহ, কলমা নসিব করো, শয়তানর ধোঁকা থাকি বাঁচাই, তুমার হাবিবের দিদার নসিব করো। ইয়া আরহামার রাহিমিন, অনেক জানাশোনা লোক আমার ওয়ালিদ সাহেবের মায়া মহব্বত, চেহারা মনে পড়তেছে, কোন জলসাত আইতা এখন নাই, অনেকে হারিয়ে গেল, কোথায় গেল? আল্লাহ তাআলা কবর রহমত লাগে। তারার আওলাদরে সহি আকিদার উপরে রাখিও। আমিন, আমিন। তো কমল আছে। ইশারা সাবর মহফিলও খোলা দিলাম, টেকা 10,000 দিছি। আর ইলা দেইনতে কোনো অফিস আছে, দিবা, বহুত বড় কাম। পানি খালি দিলে ওটা পড়িয়া দিগেছে, তো দিলে দিবা না।